నేడు పారి పాండి కూపర్లింగున ఉత్సవాల్లో భాగంగా 3 రోజుల కార్యక్రమం కేవల నిర్వహణ కమిటీతో అని ఈ కార్యక్రమమును ముఖ్య అతిథులుగా వాతూరు మహారాష్ట్రతో వెత్తలికును అని జాతి ఉద్దేశించి కేంద్రం రాసి నానాటు వాటూరు బాయికి దాదులేకుని పాటకు జై సేవ జై గుణమైన జై పెక్షపైన ఉంది నేను వెళ్ళే స్పష్టంగా మా జాతి విచారణ రాసి ఇక మీటింగ్ ఇవ్వాలి నిజంగా సంతోషకరమైన విషయం. భారత్కే 2-3 సంవత్సరాల క్రితం ఛత్తీస్గఢ్ జర్సుగఢ్ దగ్గర ఉంది సేమ్ మీటింగ్ అయితే కాగా సీఎంను స్వయంగా ఆహ్వానం తీసుకును కొన్ని లక్షలాది మంది పబ్లిక్ మీరు మార్చుకుని మా ఆదివాసి సమాజం అక్షర విచారణ రాసి ఒక మీటింగ్ ఆత అక్కడ కొన్ని లక్షల మంది జనం వాసుకును ఆ కార్యక్రమం విజయవంతం తీసుకొచ్చారు. నేను నిజంగా ఉంజోక ఆలోచన కేక నేను మరి గోండ్వానా కోయితూరు వాళ్ళు పదం బదైతే మందయో మాకు స్వాతంత్రం వాయువ మొదలు మాకు ప్రత్యేకించి గోండ్వాన ప్రాంతం మొత్తం సందిర్కుటావా నేను బస్కెత్తుకోవడం కాత ఉంజోక ఆలోచన కేనా బస్కైతే మాకు స్వాతంత్రం వాజ్పజ ఛత్తీస్గఢ్ మహారాష్ట్ర మధ్యప్రదేశ్ ఆంధ్రప్రదేశ్ అదేవిధంగా బొవ్వైతే కొన్ని రాష్ట్రాలను విడగొట్టుకును నేను మా గోండ్వాన ప్రాంతం సెలవుజ్ఞాత నేను ఆంధ్రప్రదేశ్ తెలంగాణ ఉద్యమం వాత్పజ నేను ఆదిలాబాద్ టు శ్రీకాకుళం వేరి బదైతే గోండ్వాన ప్రాంతంలో ముక్క అది ఏరియా బదైతే గోదావరి ప్రాంతం అంతా ఇది మొత్తం గోండ్వానికి సంబంధించిన ప్రాంతం. నేను తెలంగాణ వాత్పజ మళ్ళీ ఆంధ్రప్రదేశ్ తెలంగాణ మళ్ళీ విభజన ఆత నేను తెలంగాణ రాష్ట్రం ఏర్పడిపోయా మళ్ళీ జిల్లాల పునర్విభజనలో భాగంగా ఉమ్మడి ఆదిలాబాద్ జిల్లా సగం ఆసిఫాబాద్ చూడతాడు సగం ఆదిలాబాద్ ఆతాడు సగం నిర్మల్ ఆతాడు సగం మెయిన్కి మంచిర్యాల ఆతాడు ఉండే వేగర ఆతాడు తెగే ఉంజోక మరటి ఉంజోక ఆలోచనకి మాకు బాని విడగొచ్చుకును వేగర తీసుకుని బాని సీకరికి ఇసారు మంత్రి నేను ఉంజోక ఆలోచనకేనా మాడి సీకరి సొత్పజ కయమా అంత నేను దహ గొరెం బే సాపడం మాతకే బద్దెమా నిందుతూనే టార్గెట్ తీసుకుని పూడ్చి తాను జోకంటారు సేమ్ ఆదివాసి సమాజమునికే నేను అది రకంగా వేగరకిసి మా బదైతే గోండ్వాన ప్రాంతం సెలవునకిసి నేను ఉంజియా మతురుకును విడదీసుకును నేను ఇది రకంగా వేగరకిసుకును మా సంస్కృతి ఇతకే ఇది రకంగా విడగొడతారని నేను మా సంస్కృతిని విడగొడతామంటారు బాగా విడగొడతారు నాకు గిరివే అంతాను తేన్గా ప్రధాన పాత్ర బోర్మంతా తేను విడగొట్టవలికి పోరా అంది మా కల్చర్తో పోయలికి పోరా అంది నేను స్పష్టంగా నేను ఇంత మొదలు బతుకుల్లో మన బిపిన్ రావత్ గౌడు పొరం रावत गौड़ है कि रावण जो पुरलिते बते परसले बिपिन रावत बिपिन गौड़े और वेले కొన్ని గోష్ఠి వేళ స్పష్టంగా వేస్తారు ఇది వ్యవస్థను బోర్డు చేయించేమంటారు. నేను నిజంగా ఆదివాసి సమాజంలో నేను ఆదివాసి భారత మాట సంధిలో తెలంగాణ ప్రాంతంలో మంతట వాతురు కాబట్టి ఉంజోక కేంజార్ నేను పెరసపేందా ఆచార్య విచారణ మహారాష్ట్ర ఛత్తీస్గఢ్ పెరియన్స్ అంటూ प्रेसिडेंट गिरे तम वासी जरा जेवल कीसी मला मावा मंचनाग वासी दनेडी गिरे स्वागतम सुस्वागत बती నేను పెరసపేంద కాయద బెక్క తాగందితే కేవలం తెలంగాణ ప్రాంతం నగం తాగంత నేను బదైతే పెరసపేంద కాయదాయి భీమల్ పేంద కాయదాయి జంగుబాయిన కాయదాయి స్పష్టంగా పేన్ డోర్లో పేపర్న స్పష్టమైన సంస్కృతితే బద్దెగ్గ జరగంతే కేవలం ఆదివాసి ప్రాంతం తాగంత తెలంగాణ తాగంత జాగంత అదే ఇంత మొదలు దాదులు వేస్తాం అగ వెహలేమంతపతి తోలేసలే ఇక తొహలేమంతపతి వేలం సెల్లు కేంద్ర లసిగిరి సెల్లు అని పాటించిన లసిగిరే మీరు గీసేమంతా బతి విచ్చిన బెగాసేమంతా బోర్ గీసేమంతా వాళ్ళు విషయంగా వెన్నే కొన్ని అంశాలకు వెళ్ళి స్పష్టంగా వేస్తాం. కాబట్టి నేను జంగులింగున దీక్ష నేను జయపెరసపేంద సేవ నేను ఇంజోక ఆలోచనకి ఉంటే రామిన్ వాళ్ళు పదం బెగటల వాతిని వల్గిరే వేవలాత నేను జంగులింగున దీక్ష నేను ఇంత ಆರಿಗೆ ಭಗವಂತರಾವ್ ಸಾಬ್ ಬಾತರಿಗೆ ಒಂದು ಸ್ವಾಗತ ವೆಚ್ಚೇಮಂತ ದಾದಲ್ಗಿರೆ ಇದು ವೇದಿಕೆ నేను నిజంగా వానరిజరే కొరన్ జన్మంత అని మావరు జంగో లింగో జన్సన్స్పాన్ ప్రెసిడెంట్ సాబ్ గిరే ఇగే వాసి మావ అసంతగా ఉదనిరింజరే కొరన్ జన్మంత కాబట్టి నేను ఈ డగుర్మైన వాతో వీర హయంనే నేను జంగు లింగున దీక్ష స్టార్ట్ ఆతా బతి దీక్షనాಗಿ స్వార్థం అంతా తేన్ ಮಾಡಿ సందీర్ గురించి ఒక ఆలోచన కియా నేను నిజంగా బిడిల్ మానే సాక్షి అధ్యక్షనగా నేను మా ఊరు దీక్ష పరులు భారీ జాదాచులు
నేను భారీ కమ్మాసలు होते నేను నిజంగా నిస్వార్థంగా దీక్ష వాడతానికి పూర స్వార్థముల్లాసి దీక్ష వాడతానికి ఇంకొక ఆలోచన కీయన నేను కొంతమంది జంగులింగున దీక్ష నేను పీసుకును నన్ను దీక్ష వాడితే నేను బతలో ఉన్న అంతో నేను వాళ్ళు కోరికతో వాడతానంటే తప్ప పేను పురో నిజంగా భక్తి ఛాయ నన్ను గీతకే నన్ను బతులు ఆయన వాళ్ళు కోరిక తగ్గిస్తామంటే బతి నిజంగా పేను లాసి నన్ను సేవకిక ನನ್ನ ಪೇನು ನನ್ನ ಸೊಗಡು ಸೇವಕಿದ್ದಕ್ಕೆ బద్దుంది నాకు ఆయారి కాన్సెప్ట్ నాయో బద్దుంది ఇచ్చేసుకొని కష్టాలు మనకే నేను పేరు హేతు అంత ప్రతి కష్టం వాయో హోతే మాత్రం బోని పేరు హేతు వాయో నిజంగా మా పెరసం పేన విచారం ఒక ఆలోచనకి నేను పెరసం పేన మా ఊరు బచ్చిర్దా అంతే నేను పెరస పేన కాಯ್ದ బచ్చిరు కీసేమంతే పెరస పేను లాసి కనీసం సాల్దు రణజోకం అంటారు సాల్దు రణజోకం కనీసం వాయలాసి రెడీ సెల్లు అదే తిరుపతి పేమెంట్ విచ్చి 10,000 కోట్ల రూపాయలు ఖర్చుకిచ్చినట్టు సంజయమంటారు నిజంగా మా సంస్కృతి బేకు సంజయమంట నేను మా సంస్కృతిని పోరు సర్వనాశానికి ఇస్తామంటారు ఇంకొక ఆలోచనకి ఇకే ఇది వేగితా మా దాతలు కొంతమంది పడితే బదులు తిరిగితే వీరు బతరు రూపాయి వీరు ఓనూరు మాయలు కాబట్టి హీన్ పడకంటారు వీరు వేనూరు మాయలు కాబట్టి హీన్ పడకంటారు ఇంటారు బట్టి నిజాలు నేను కరిగి వాళ్ళ అవసరం అంతా నేను నిజంగా సంస్కృతిని కరబ్కి వాళ్ళు బోరాంది భద్రకంగా మా నాట్య సంస్కృతి భద్రకంగా సడిచారమంతా రామిన వాళ్ళు గొస్తి భద్రకంగా వాత నేను జయసేవిన వాళ్ళు నేను భద్రకంగా వాత నుంచి ఒక ప్రతి వారు సున్నితంగా ఆలోచన కీయన నేను నిజంగా బాధ అనిపించాను నిజంగా తిరుపతి బాట వేస్తాను నేను బాట ఉట్టూరు బాధ కాతక కాలు వచ్చి నేను డొప్పలేని వారి నేను మా పేరు బారి పెరిగేస్తా నేను ఇంత మొదలు ఎత్తపిన ఇంత మొదలు మాయి సారి మేడి వారిని తనగిరి వేస్తారు నేను పేరు పెరిగేస్తాను సప్పై దాతాను భారీ అసలు కారణం బతాను నేను తొల్లె మతని నేను సెల్లే నేను బోరికి నేను పాటించే నేను యూత్ అసలు కేంద్రాలాసి రెడీ సెల్లు నేను మా సంస్కృతిని కాపాడలాసి నిజంగా వెడుగుల గుదిమంతా కేంద్రం ఆలోచనమంతా బతి కీలితే నేను బూడిన నేను నాడిత రోజులు నాడు కట్టడానికి మాకు కష్టం ఆసరమంతా నేను పేరుకి వెళ్ళితే రెడీ ఆసర్ సెల్లు అరే నేను 4 సీట్లు తాగుతాం పోతే నీగినంత పేతే నాగిరిన పేరు వాళ్ళ పరిస్థితి నేను ఆసరమంతా మరి మా కల్చర్ బేక్ సజ్జమంతా మా సంస్కృతి బేక్ సజ్జమంతా నేను నిజంగా ముందు ఒక ఆలోచనకి నేను హనుమంతల్ నేను నిజంగా తానపురాలు హనుమంతల్కి మహాదేవాల్ నేను నా నాటే హనుమంతల్ జరిగిన ప్రతి ఒక్కరు వర్షమంతటికి తానపురాలు హనుమంతల్కి మహాదేవాల్ సిరిశంభు మహాదేవాల్ భగవంతర సాబ్ భక్తపురాలతో మహాదేవాల్కి హనుమంతలే పురాలు సిరిశంభు మహాదేవాల్ నేను బతలు చేసేమంటాడు వేటు హనుమంతల్ హనుమంతుని వాళ్ళు పదవుని బోర్ కట్టారు నేను ఆర్ఎస్ఎస్ మరి ఆర్ఎస్ఎస్ ఇస్తే బద్దు నేను ఇంత మొదలు వేస్తాను ఇంకే అది వేహం ఇంక బతిన వాళ్ళు అది వేస్తుండే బదులు అంతా ఆయన ఓన్ గురించి ఉడకంటారు పోయి ఓరు మాకు ఇచ్చేసేమంటారు ఇంతకే ఓరి గురించి విమర్శించే ఆయవతి నేను నిజంగా ఆర్ఎస్ఎస్ వాళ్ళ బతలకి తెలితే నాకు తచ్చుకొని విగ్రహాలకు సీతామని నేడికి చేయాలి రెడీమంటారు బోరి హనుమంతర విగ్రహం పాయమైతే ఉచితంగా మీకు తచ్చుకుని విగ్రహం తింటారు బతి నేను మహాదేవన పొరలు బిగ్గన సెల్లే నేను మహాదేవాలని బోరే వడకవాట్ నేను వెడిగిన కొడతగాని కేవలం మహాదేవ సిరిశంభు మహాదేవ పొరవమంతా నేను మొత్తం తెచ్చుకుని హనుమంత విగ్రహాలు తెచ్చుకుని కథం నేను కొంతమందిని బెగదారు కొండగట్ట తెచ్చుకుని పూజకి గుండాసి అంటారు భార్య ఆయన హనుమంతలు మావా మాలాతులు పడితే మాకు దాని గురించి టావసలే ఇజలు ఏంటంటే సంస్కృతి అయితే నేను మహాదేవాన్ని పక్కకు తీసుకుని ఏంటి హనుమంతన విగ్రహం నా నాటు కూర్చుంటాడు కారణం బోర్ నడటాబట్టి ట్రైన్ బోరే మరి బోరే పది ఇంత బదలంతే దానికి వ్యతిరేకంగా పడకంటారు కాబట్టి ఆర్ఎస్ఎస్ వ్యవస్థ ఇది రకంగా నేడు ఉంది విచ్చిన మా సంస్కృతిని స్పష్టంగా విచ్ఛిన్నం చేశారంతా నేడు ఇంత మొదలు దాదాలు వేతపిన రావని బదైతే నేను రావంతా కానీ ఓరు వేళ స్పష్టంగా వేస్తారు నేను మరి హిందువుల ఆయన వాళ్ళు నేను నిజంగా వేస్తకే నేడు ఇది పెద్ద బచ్చవ రోజుల నుంచి కాన్సెప్ట్ ఆశయమంత మిగతా రాష్ట్రంలో నేను ఆదివాసులు లాసి నేను క్రిస్టియన్ బోరైతే హిందూ బోరైతే కొన్ని కోటి మంతమో ఆదివాసుల లాసికే ఉంది ప్రత్యేకించి కోట్ పాజిన కాన్సెప్ట్ కొన్ని జరగసేమంతా బతి బదలాసేమంత అయితే తెలంగాణతో మాత్రం స్పష్టంగా రాజకీయం జరగంత నేను కూడా అవుట్సలే స్పష్టంగా రాజకీయం చెందారు తప్ప బద్ద సంస్కృతిని పడితే రాజకీయం పడకంతే బద్ద గీతే రాజకీయం ఎంతారు ఇదికే దాని గురించి పడితే వీళ్ళు టీఆర్ఎస్ కాబట్టి మీరు బీజేపీ గురించి పడకంటారు ఎంతారు టీఆర్ఎస్ బీజేపీ కాంగ్రెస్ బోబాయం నిజంగా సంస్కృతి క్లాసు పడకంటే నేను నిజంగా సర్వనాశనం బోరితే స్పష్టంగా ఇంత మొదలు తనగిరి వేస్తారు బోర్గి అయితే 100% కారకడితం అంటారు 100% ఆర్ఎస్ఎస్ మా సంస్కృతిని ఖరాబ్ కింద మావ సంస్కృతి 100% ఖరాబ్ అయ్యేటికే
ఇంగేడో లింగేద్దరు ಬೋರ್ಗಿರಾಯಿ ಹನುಮಂತನ ವಿಗ್ರಹಾలు ಬೋರೆ ಉಪ್ಪು ಸೀವ అవసరానికి సరే హనుమంతన పాఠానికి బోర్గి హనుమాన్ చాలీసకి ఇవ్వాలి అవసరం సరే నేను సరస్వతి గాయం దుర్గాదేవికి మావం గాయం అరే మావ మత భీమాల పేన్కు మావ మత అవల పేన్కు ఇవ్వకుని కాపాడవలసి సెలవు హంజుకును బొవ్వ పూనాదాచుకుని బారికేనా భయ నాకు అర్థమాయో అరే మావ భీమాల పేను బచ్చర్ పవిత్రమైన పేనాందు నేను తాను మన పక్క సుట్ చేయమంటాడు మావ ఏత్మ సూర్ పేన్ బచ్చర్ కదర్ నాకు పేనాందు నేను నా పక్క కిర్చేమంటాడు అరే ఏత్మ సూర్ పేను నువ్వు రోడ్దా తెచ్చుకుని ఎక్చేమంటాడు బోరే తుడకలు బయట తెచ్చుకుని బేగన్ పేరు గీత దాకా మంతానికి నేను బోరే కిస్తే నువ్వు పేను పోతాడు దాకా మంతానికి నేను ఊర చరిత్రమంతా నేను వాళ్ళే కుస్తలామిత ఇంత మొదలు వేస్తే నువ్వు చరిత్ర వ్యాపారం అంటారు బాధ్యంతో వినవాలి నేను క్రిస్టియన్ ఊర చరిత్ర వ్యాపారం అంటారు నేను కోయిదు చరిత్ర నేను కుమ్రభీమ చరిత్ర అవసరం తెలే కుమ్రభీమ్ జల్ జంగల్లోని పోరాడంకి దొరికితే మాకు హక్కు పాజీ పోరాడంకి ಅದು ಸಂಸ್ಕೃತಿ ಆಯೋ సంస్కృతి మా పేన్ విచార గావు కూడా బదైతమంతా అవకుల్లాసి స్పష్టంగా బోరైతే కిందరో తాను గురించి కరికి అవసరం అంతా నేట యూత్ తో పాటు పెరుసు వెడల్కు ఊరుగా సంస్కృతి అంతా తానేడు వెడల్ మా వేడికి వస్తారు ఆ సంస్కృతి బూడ్ల పిడి వేడి దానితే మన బతాల్కి ఏనితేగే ఇగ్గిగిరి కొంత నన్ను నిర్వహణ కమిటీ వ్యక్తి ఏమంటాను కోఆర్డినేషన్ వాళ్ళ సక్రమైన కోఆర్డినేషన్ జరగవు నేను సరైన కోఆర్డినేషన్ జరిగితే ఇచ్చే రకాల ప్రాబ్లం వాయం అయినా కొంత ప్రాబ్లం ఇక అంత భారీ ప్రాబ్లం అంతే రాజకీయం అంత కాబట్టి ఇకే గలీజ్ రాజకీయం అంత కాబట్టి మన బచ్చో ప్రయత్నాలకి దగ్గరే తేన్ పేల్కి వెళ్ళాల్సి కొంతమంది ప్రయత్నం గీంటారు తేన్ పాస్కి వెళ్ళాల్సి బోరి ప్రయత్నం గీయరు ఈ కార్యక్రమంకి ఊరకు సంబంధించిన నడుస్తున్నాం ఎంత కాబట్టి బోర్గిరి బతలగిరి మందారు కంపల్సరీ నేను మా సంస్కృతి సాంప్రదాయాలకు మనం కాపాడాల్సిన అవసరం అంతా నేను దుసరా జాతి బదైతే కీసేమంతయో నేడు నిజంగా జంగులింగుని దీక్షణ బాయికు భద్రకంగా ఇచ్చేతారు నేను బాయికి తాను దీక్ష వాడ్చేమంతా నేను నిన్నే వెస్ట్ మందులు తన గురించి నాకు కావాల్సిన బట్టి జంగు దిగులు ఇస్తాను సార్ నిజంగా వేంతం కూవేడు స్వార్థంగా దీక్ష వాడ్చేమంటారు నేను కీకోతే నేను బదలుతారు ఆశించుకుని దీక్ష వాడ్చేమంతే బట్టి నిస్వార్థంగా దీక్ష వాడ్చే నన్ను ఇంకే భగవాన్ సాబ్దం వెచ్చేమంతాను భారతకే మీగా స్టార్ట్ అవుతా నేటి పేరు తాను నిస్వార్థంగా దీక్ష వాడుతారు నేటి పేరుకి అదే చాలతే మంతారు కీసరేమంటారు కాబట్టి మా జంగు భయం లాసి అని బదైతే పెరసపేను లాసి నిజంగా మరి నిస్వార్థంగా మా సంస్కృతి సాంప్రదాయాలను కాపాడనా అని ప్రతి వరో కచ్చర్గఢ సంజీవాయన అస్కే మా యాదితార్థం పేన్ బాన్పేస్తాం సొత్తే మా కరేమా అంత నేను భద్రకంగా మా యాదితార్థం పేన్ బాన్తే అంటే పారి కూపర్ లింగున్నలు అగసొత్తే అర్థం అంత నేను తిరుపతి పేరు మావాయో సరస్వతి పేరు మావో భవ్య పేరు మావాయం ఉంది నేను మా బదైతే పెరస పేరుమంతా మా బదైతే భీమల పేరుమంతా బదైతే మా వాయుల పేరుమంతా బదైతే మా జంగుబాయి పేరుమంతా ఇక్కునే కాపాడవాలి అక్కునే పూజంగి బత్తలు గీతగే నేను ఆ మావం పేరుకి కామాన్న తప్ప బయ దుసరా పేరు కావాయం కాబట్టి ఇదెల్లాసి కంపల్సరీ ప్రతి వరకు మావం పేనట్టిగా నా బెగబెగైతే మంతా అగగ మోడలే కంపల్సరీ దాయన నేను మావ డెమ్మల రాజుకాయి నేను మరుగుసేమంటాడు సంజయ్ హెల్వాడు నేను కవల్ అవల్ పేనాయి సంజయ్ సెల్వాడు మరుగుసేమంటాడు నేను జంగుబాయినగా సంజయ్ హెల్వాడు మరుగుసేమంటాడు నేను ప్రతి జాగా పేనాంటిగా నాకు కేవలం మావంగ మంది తప్ప దుసరా బోరంగ సెలే కాబట్టి ఈ పేనాంటిగా ముగ్గురు రామ్టేక బోతే ఇంత వర్షం అంటారు ఆ బహుచరిత్ర బేగట అవసరం బట్టి స్పష్టంగా కచ్చరగడ ఆయన నేను మావానికి రావు సార్ చదువు ఉంది రణముంజొక్క నేను సంజీవాతో అగా పేన్ బాని ఆదిత అయితే నిజంగా నేను గుహమనంతా ఈ గుట్ట మొత్తం అయితే గదిమనంతా అగడలు పేనుకుని తంటారు తప్ప చరిత్ర వేస్తారు మంత్రిగా కాబట్టి ప్రతి వరకు సాలి పేద టైం వాతిని మాత్రం 100% ప్రతి వరకు తిరుపతి సోన్లు మరుగుతుంది కంపల్సరీ కచ్చరగా సోన్ల ప్రయత్నం కేమని జంగుబాయిన సోన్ల ప్రయత్నం అని మా బదైతే ఏత్మసూర్ పేరు మంతా తాను అంగీకరిస్తే కనీసం ఆ కల్చర్తో కాపాడుకాట్ మావా కల్చర్తో బేగ రోడ్తో వచ్చుకును జడ్జంగ్ తీవకనే ఇంత మొదలు దాదాలు వేతనే బతుకమ్మ ఉయ్యాలి ఎక్కడి నుంచి వచ్చి విందేయాలి అది నిజంగా వేనిదకే బతుకమ్మ పండుగాయో నేను తండ్రి ఏతో సుడికి బాయికి నేను మరణించుకుని నేను బాయికి అంచేసాలే బతుకమ్మ నేను బాత యూత్ పేటి అరే నేను మా బీరిత్ పాట వరకు నేను పాట వేయలే రెడిసలేం బాయికు కాబట్టి ఇది సంధి మరగనిచ్చే కొంది మామ ఇక మత్తురు సంధిరి బోర్గిరాయి కంపల్సరీ మా సంస్కృతిని కాపాడనిచ్చకే కొన్ని నాకు చర్చలు జరగనా కొన్ని నార్న మీరమాజుకుని ఉచ్చుకుని పడకనా బవైతే విశ్వ సంస్కృతి వాసేమంతా తనకు 100% అడ్డుకాట వాడికి నేను చెప్పి కోరుకుంటే ఈ సందర్భంగా ఇది వేరే టైం సీటకారికి ప్రతి ఒక్కరు ధన్యవాదాలు వ్యక్తి మా సంస్కృతి మా సాంప్రదాయాలకు మా ఆచారాల వ్యవహారాలకు బవైతే మందము కాన్పురో
ముందు రోజున కార్యక్రమం నేడు మా గ్రామ పంచాయతీ ఇవ్వలేక కాబట్టి వెళ్ళే ధన్యవాద వ్యక్తమంతం భారతకి మా సంస్కృతి సంప్రదాయాలకు తన దాదాగిరి వేస్తారు బట్టలేని తన వెడిల్గిరే నగడలు వేస్తారు ఇక్మర బద కాంక్షింత మస్తమర బద కాంక్షింత ఇవి మరొకరి గురించి నేను తన మహారాష్ట్ర వారు దాదాగిరి వేస్తరికి వెడిల్కు నన్నేటి బాన్ కీర్తికి బట్టలకి ఇవ్వలేని వాళ్ళు నేను మరటు సాతకి నూతికి మరటుగా ನಿರ್ಭರತೆಗೆ ಹೋಗಿ ಕಾಯ್ದಂಗೆ ಇರ್ತೀವಲ್ಲ ಅವು ಕಾಯ್ದಂಗಿನ ಮಲ್ಲಿಗೂ ಮಾ ದಾಟ್ನೂರು ಕಾಡಿರ್ಕು ಕರೆ ಮಾಯ కాబట్టి ఈత మిడిల్కి బౌగిరి ఈత కార్యక్రమం నేను బౌగిరి మీటింగ్ బచ్చరమనంత నేను పార్టీ ఏర్పడతా బతికి టీఆర్ఎస్ పార్టీ మంద బీజేపీ పార్టీ మంద కాంగ్రెస్ పార్టీ మంద బౌగిరి మీటింగ్ మందను తానుగా మా ఊరి నేతలు ఇరు మందనీరు మా ఊరి సర్పంచ్ మందనీరు మా ఊరి ఎమ్మెల్యేలు మందనీరు బట్టి ఈయన రీతి విచార గురించి జాతి గురించి నేటి వేరి ఈతల కార్యక్రమాన్ని వల్ల నన్ను నేటి వేరికి బాగా చూడమకి నేను ఇగ్గనే మతడి గుడతగానే ఈతలు వద్దు వతున్ బాన్ కాంక్షింత నేను మరటి పేడి తక్కువ హోతే మా బచో వెంకన మా వతున్ కంపల్సరీ వేనా నేను 4 సాగర్లకు మంతారు నేను 4 సాగర్ ఉంది వతున్ వేహంటారు శివ సాగర్ ఉంది వతున్ వేహంటారు నేను సాయం సగన వతున్ మంతా 7 సాగర ఇವು వతున్ కినవలికు ఇವು బావు అయితే మంతం మా నేను మా కరివాయ హోతే నాడిದ್ರ ಸಂಜೆ ಮರಟು ಪೇಡಿ ತಗೊಂಡು ಹೊಂದಿಕೊಂಡು ಮರಟ್ ಬತ್ತಾವೆ ಪರ್ಕಟ್ అది లాసి బదైతే బవైతే మా సంస్కృతి సాంప్రదాయాలకు మంతము అవి కంపల్సరీ వాయిద్యాలు అవసరం అంత కాబట్టి నేను మరటు ఇదైతే బదైతే గోదావరి ప్రవాహక ప్రాంతం అంతయు ఇంతకాగా ఏరియాతో మరటి సందిరు నేను జయజమున సేవకి ఇచ్చారు మహారాష్ట్ర అంత సైడ్ బదైతే మంతయు జైలుమున సేవకి ఇచ్చారు మరటు ఖచ్చితంగా జయజమున సేవ మరటు వాళ్ళకి ఇచ్చేమంటాడు చెల్లిన వలసలే బతి బదిలితే కరెక్ట్ మరటు వాళ్ళకి వాళ్ళ ఆశేసలే తాన ఆచార విచార కరెక్ట్ తీసేసారు నేను మొత్తం కంప్యూటర్ జమానా వాత నేను మా సంస్కృతి సుటికింతాడు మా ಇದು ದುಸರ ಸಾಂಸ್ಕೃತಿಕ ಸಂಜೆ ಬಂತಾడు నేను ఇతనే బరటు హిందూ సంస్కృతి సంజೆ ಬಂತಾడు మొత్తానికి బరటు నేను రోణగిరే తొలే వెడిల్కు బదంగిద్దిరు తాదు బావన్ మరుగుమైజరే తాదున పొరలు కాడిన దోస్తారు కాడిన పొరలు ఈకే దోస్తారు బట్టి నేను బద్దలు ఆసేమంతా బావయో దూసరకు ప్రవీణ్ కరుణ బావ దోసారమంటాడు మళ్ళా బెయిన్కును మా సంస్కృతి బాధ్యతకి వెయ్యే బావలేని కేవలు మమ్మీ డాడీ జరిగి వేసామంటాడు ఓన్ తాతనగిరే మరి ఇంక బేగే గుర్తులు మనంటాడు కనీసం మా తాత ఓన్ వాతేగిరే ಅದು ಬೇಗ ಬೇಗ ಬೇಕಾದ್ರೆ ಉಮ್ಮನಂತ ಬಾವಲ್ ಬೇಕೆ ಅಂತ ಓರು ಕಾಡಿ ಸಂಜಿಕನು ಮಮ್ಮಿ ఎవడో గుండోడు వచ్చిన మా ఇంటికి ಅಂತ ఇతనికి వన్కు ಬೇಹವ ಸಂಜಿ ಒಂದು ಕರಿವಾಯ ಸಂಜಿ ಬಂದಿದ್ದಂಗೆ ಒಂದು ಕರಿವಾಯನ ఓ తాత అందరు వే తాతలు అందరు ఈ దాజీ అందరు ఈ కాక అందరు ఇజరే ఖచ్చితంగా వ్యక్తికనే కరిమా అంత బట్టి దేని బేహెన్కరు ఆ సంస్కృతి మరంగంత దుసర సంస్కృతి ಹೊಂದೇವಂದರು కాబట్టి మావోలు అసలు ఆ సంస్కృతిని ఖచ్చితంగా మరటు కాపాడాలని జరే ఈ సందర్భం వేసేమంత నేను తన దాదలిస్తారు యూత్ కంపల్సరీ మందన నేను చూడితే యూత్ రిచోచో కూడా ప్రోగ్రామ్ అంతా నేను బాగా చిరుగుట నాకనాగిరే కరమాసి మందన కంపల్సరీ బాగా సంస్కృతిని కాపాడన తొలే ಬೋರ್ಗೆ ವೇಡಿಲು ಚಹಾರ್ ಕಸತೆಗೆ ಬಾಯಿಗೆ ಚಹಾ ಸತೆಗೆ ರೋನ್ ವಾಸಿ ಕಂಪಲ್ಸರಿ ಏರ್ ತುಳಸಿನೇ ರೋಪಣೆ ಆಗಿದ್ದೀನಿ ಅಸ್ಕೆನೆ ಮಾಕು ಬದ್ಗಿರೆ ನಿಮಗೆ మా పేందును కాల్ కార్తెకే కనీసం కారణ ఏ వాడ్సికును ఏతుకీతకే ఆస్కే పాయ మాని డ్రింకే బరట్ బచ్చో మా సంస్కృతిని వీటే మాసేమంటారు మా పేన్కిరే అచ్చరే మాకును వీటే మాసేమంత నేను మా మూలతగా మనవల్ पेन बेके दूसरा फोटो वासी कंचे वासिकुनु మన సంస్కృతి మొత్తం విగతం చేసేమంటాం కాబట్టి నేను ఖచ్చితంగా మా సంస్కృతి సంప్రదాయాన్ని కాపాడాలని ఈ సందర్భంగా